హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు అయితే మీ అందరి కోసం ఒక సూపర్ అయిన రెసిపీతో మేము ముందరికి వచ్చేసాను. అది నాటి స్టైల్ మష్రూమ్ బిర్యానీ. సరేనా, ఈ రెసిపీ అయితే చాలా సూపర్గా ఉంటుంది. మై ఫేవరెట్ సూపర్ యమ్మీ రెసిపీ. మీరు అందరూ తప్పకుండా ట్రై చేయండి అండ్ ఎలా వస్తుందో నాకు కమెంట్ చేయండి. ఓకేనా, లేట్ చేయకుండా ఈ వీడియోని అయితే స్టార్ట్ చేసేద్దాం. ముందుగా బిర్యానీకి కావాల్సిన ఐటమ్స్: ధనియాలు, సోంపు, మిరియాలు, లవంగాలు, ఒక చిన్న చక్కం. ఇది ఫ్రైయింగ్కి అండ్ తిరగబాతకి ఒక చెక్క, బిర్యానీ ఆకు, మరాఠీ మొగ్గు, 2 ఏలక్కులు, 2 లవంగాలు అండ్ కసూరి మెతి. ఇది తిరగబాతకి. అండ్ తెల్లగడ్డ, శుంఠి, టొమాటో, ఆనియన్స్, కొత్తిమీర, పచ్చిమిర్చి, నిమ్మకాయ కొంచెం, పుదీనా, మష్రూమ్స్. అండ్ ఈ గ్లాస్లో నేను 2 గ్లాసులు బియ్యం తీసుకొని ఫస్ట్ కడిగి నానబెట్టుకున్నానండి. తర్వాత కొంచెం ఆయిల్ అండ్ కొంచెం ఘీ, ప్యూర్ ఘీ. ఇది మన మష్రూమ్ బిర్యానీకి కావాల్సిన ఐటమ్స్. నెక్స్ట్ అయితే ప్రాసెస్లోకి వెళ్ళిపోదాం. ఫస్ట్ అయితే మనం మసాలా ప్రిపేర్ చేసుకుందాం. పాన్ పెట్టి దాంట్లోకి కొంచెం ఆయిల్ వేసుకుందాం. ఫ్రైయింగ్కి కాబట్టి కొంచెం తక్కువే ఆయిల్ వేసుకోండి. చాలండి. ఇప్పుడు దీంట్లోకి డైరెక్ట్గా మసాలా వేసుకుందాం. ధనియాలు, చెక్క, సోంపు, లవంగాలు, మిరియాలు. ఫ్రై చేసుకుందాం. కొంచెం లైట్గా అరోమా వచ్చే వరకు ఫ్రై చేసుకుందాం. ఇది కొంచెం ఫ్రై అయిందంటే కొంచెం స్మెల్ రావాలి. ఇది ట్వంటీ సెకండ్స్ ఫ్రై చేసినాక దీంట్లోకి ఒక గ్రీన్ చిల్లీస్ యాడ్ చేస్తున్నాం. గ్రీన్ చిల్లీస్తో పాటు యాడ్ చేస్తాం. కొంచెం బాగా ఫ్రై అవ్వాలి. కుండలో పెట్టుకుని మూత పెట్టి ఒక 2 మినిట్స్ మగ్గించుకున్నాం. లైట్గా ఫ్రై అయ్యాయి. అప్పుడే మనం కట్ చేసి పెట్టుకున్నాం కదా ఆనియన్స్, దాంట్లో దీంట్లో వేసుకున్నాను. దీన్ని కూడా ఫ్రై చేసుకున్నాం.
ఆనియన్స్ ఫుల్ ఫ్రై అవ్వాల్సిన పని లేదండి. లైట్గా ట్రాన్స్పరెంట్ అయితే చాలు. మళ్ళీ మనం ఆయిల్లో దీన్ని ఫ్రై చేసుకుంటాం మసాలాను. ఈ స్టేజ్ ఫ్రై అయితే చాలు. దీంట్లోకి 1 కప్ కొత్తిమీర, 1 కప్ పుదీనా, వేసి బాగా ఫ్రై చేస్తాం. మొత్తం ఒకసారి మిక్స్ చేసుకొని దాన్ని ఫ్రై అవ్వాలి. ఇంకా ఫ్రై అయితే చాలండి. దీన్ని ఇప్పుడు స్టవ్ ఆఫ్ చేసి చల్లగా నెట్టిన తర్వాత మిక్సీ జార్లో పెట్టి మెత్తగా పేస్ట్ లాగా చేసుకున్నాం. మళ్ళీ మనం స్టవ్ వెలిగించుకొని కుక్కర్ పెట్టుకున్నాం. నేను ఈ ప్రాసెస్ అయితే కుక్కర్లో చేస్తున్నాను. కొంచెం ఆయిల్, ఇప్పుడే మనం మసాలాలో కూడా యాడ్ చేసాం కాబట్టి కొంచెం తక్కువే వేసుకోండి. కొంచెం గీ ఇష్టపడని వాళ్ళు స్కిప్ చేయొచ్చు, వేస్తే టేస్ట్ చాలా బాగుంటుంది. ఆయిల్ బాగా వేడైంది. ఇప్పుడు దీంట్లోకి 2 బిర్యానీ ఆకు, ఈ మసాలాలన్నీ దీంట్లో వేసి బాగా ఫ్రై చేసుకుందాం. డ్రై మసాలాస్ని ఫ్రై చేసుకుందాం. లైట్గా అరోమా వచ్చే వరకు ఫ్రై చేద్దాం.
దీంట్లోకి కొన్ని ఆనియన్స్ వేసి బాగా ఫ్రై చేసుకున్నాం. ఇది కొంచెం బాగా ఫ్రై అవ్వాలి ఆనియన్స్. ఆనియన్స్ ఫ్రై అవుతున్నాయి. ఇప్పుడు దీంట్లోకి 1 కప్ టొమాటో, 2 మీడియం సైజ్ టొమాటో తీసుకున్నాను. ఇంకా కొంచెం పసుపు యాడ్ చేసుకుని టమాటోస్ బాగా సాఫ్ట్ అయిపోయాయి. దీంట్లో ఇప్పుడు అప్పుడు మనం మసాలా ఫ్రై చేసుకున్నాం కదా, అది బాగా మెత్తగా పేస్ట్ చేసి తీసుకున్నాను. దాన్ని దీంట్లో కల్లుప్పు వేస్తున్నాను. ఇప్పుడు ఈ మసాలాని బాగా ఆయిల్ ఫ్రై చేసుకోవాలి. ఆయిల్ అంతా పైకి తేలాలి. ఆయిల్ ఇట్లా పైకి తేలే వరకు ఫ్రై చేసుకోవాలి. మసాలా చూసారా కొంచెం థిక్ అయింది. ఈ స్టేజ్లో మనం మష్రూమ్స్ని యాడ్ చేసుకోవాలి. క్లీన్ చేసి వాష్ చేసి 3 టైమ్స్ వాష్ చేసి పెట్టుకున్నాను నేను. ఒక 2 మినిట్స్ మష్రూమ్ని మసాలాలో కుక్ చేయమండి.
చూడండి గ్రేవీ ఎంత టెంప్టింగ్గా ఉంది. ఈ బిర్యానీ గ్రీన్ కలర్లో వస్తుంది. ఎంత టెంప్టింగ్గా ఉందో చూడండి మసాలా. ఇంకో 1 minute ఫ్రై చేయించి దీంట్లోకి మనం వాటర్ యాడ్ చేసుకుందాం. మనం ఈ గ్లాస్లో 2 glasses ఆఫ్ రైస్ తీసుకున్నాం కాబట్టి ఎప్పుడు అంతే రైస్కి 1 glass రైస్ అయితే 2 glasses ఆఫ్ వాటర్ వేసుకోవాలి. కాకపోతే ఇప్పుడు మనకు మసాలా ఉంది కాబట్టి మనం 4 glass బదులు 3 glasses ఆఫ్ వాటర్ వేసుకున్నాం. చూడండి 1 2 3 glasses is enough. ఇప్పుడు మళ్ళీ మసాలాలన్నీ కలిపి ఒక 2 minutes ఉడకనిద్దాం. వాటర్ బాగా బాయిల్ అవ్వాలి. అప్పుడే మనం రైస్ని యాడ్ చేసుకోవాలి. చూడండి వాటర్ బాగా బాయిల్ అవుతుంది కదా, ఈ స్టేజ్లో మనం రైస్ని యాడ్ చేసుకుందాం. ఒకసారి మొత్తం ఫుల్ ఇట్లా కలుపుకుందాం. రైస్ వేసాక ఒక బాయిల్ వచ్చినాకనే కుక్కర్ మూత అనేది మూయాలి. రైస్ వేసాక కుక్కర్ మూత పెట్టేసి 2 whistles రానిద్దాం. సర్వ్ చేసుకొని మీకు చూపిస్తాను.